హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. సో ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక బీజిఎం మీద ఉంటుంది. సో బ్యాండ్ బీజిఎం మీద మన సబ్స్క్రైబర్ ఈ వీడియో పంపినాడు. సో తన కోసం చేసిన. సో అందరికీ నచ్చుతుంది ఫ్రెండ్స్. సూపర్ అంటే సూపర్గా వచ్చింది వీడియో, ఒక లెవెల్లో ఉంటుంది. సో నచ్చితే మాత్రం లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఫ్రెండ్స్, ఇప్పుడు ముందుగా డెమో చూడండి. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో అండ్ మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. సో ఇలాంటి ఎన్నెన్నో వీడియోస్ వస్తుంటాయి, అవి మిస్ అవ్వకుండా చూడాలి అనుకుంటే తప్పకుండా సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ను ఆన్లో పెట్టుకోండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫొటోస్. మీకు నచ్చిన మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్. సో ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకు సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఇలాగే కంటిన్యూగా యాడ్ చేసుకోండి, లాస్ట్ వరకు. సో 1 by 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోండి ఫ్రెండ్స్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఫ్రెండ్స్, నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి 1 by 1 సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో 1 2 3 మొత్తం 3 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా ఫ్రెండ్స్. వీడియోని చివరి దాకా చూడండి. సో వీడియోని మాత్రం స్కిప్ చేయకండి, చివరి దాకా చూడండి ఫ్రెండ్స్. సో ఇప్పుడు 1 by 1 క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. ఇప్పుడు ఏం చేస్తామంటే ఫస్ట్ ఫోటో దీన్ని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. సో కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఫస్ట్ ఫోటో ఒకటి ఉందిగా, ఫస్ట్ ఫోటోకి పేస్ట్ చేసుకోండి. సో ఫస్ట్ ఫోటో పేస్ట్ చేసి సో మధ్యలో ఒక ఫోటో ఉంటుంది. సో ఈ ఫోటో 10 సెకండ్ 3 millisecond దగ్గర ఈ లాంగ్ ఫోటో ఉందిగా, దీన్ని పేస్ట్ చేసుకోండి. సో సింపుల్. 2 ఫొటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో, ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ ఫాలో అవ్వాలి. సో సెకండ్ ఫోటో పేస్ట్, మళ్ళీ ఇంకో ఫోటో పేస్ట్. ఇక్కడ 2 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో వదిలేసేయాలి. మళ్ళీ సేమ్ ప్రాసెస్ 2 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ యాడ్ చేసి మళ్ళీ ఒక ఫోటో వదిలేసి మళ్ళీ 2 ఫొటోస్. ఇది కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే 1 by 1 చివరి వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చేసేయాలి. 2 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో గ్యాప్ ఇచ్చేసేయాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఈ ఫోటో గ్యాప్ ఇచ్చి ఇక్కడ అయితే ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి మళ్ళీ ఈ 2 ఫొటోస్. సో ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. సో ఇలా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ వరకు ఒకటే ప్రాసెస్ ఇలా కంటిన్యూగా. నేను స్కిప్ చేస్తున్నా, మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో లాస్ట్ ఫోటో 20 సెకండ్ 24 millisecond దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో, ఈ ఫోటోని పైన నుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు 2 సెకండ్ 4 millisecond దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్, ఇట్లా వచ్చేస్తుంది. సో ఇప్పుడు కంటిన్యూగా సేమ్ ప్రాసెస్. ఇలా 2 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్, ఆల్రెడీ యాడ్ చేసుకున్న ఆ ఫొటోస్ వదిలేసి మళ్ళీ పేస్ట్ చేసుకోవాలి. సో ఇలా సింపుల్గా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇలాగే యాడ్ చేసుకోండి. సో చివరి వరకు 1 by 1 సేమ్ ప్రాసెస్. సో ఇలా
యాడ్ చేసుకోవాలి. సో సింపుల్ ప్రాసెస్ ఉంటుంది. 1 by 1 యాడ్ చేసుకుంటే కంప్లీట్ అయిపోతుంది. సో ఇలా యాడ్ చేసుకోండి ఫ్రెండ్స్. కంటిన్యూగా లాస్ట్ ఈ ఫోటో 20 సెకండ్ వరకు, ఈ 20 సెకండ్ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో వీడియో ఇంతటితో కంప్లీట్ అయిపోయింది ఫ్రెండ్స్. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.